ইদে বড় ব্র্যান্ড, হনো দোয়ানত, হঅরর দোয়ানত হনো বুড়া বোয়া না। ডেইচ্ছারা বুড়ার হনো দাম নাই। জোয়ান জোয়ান, চেয়ারা যিবা সুন্দর। এই যে হন, হাফরর দোয়ানত। চেয়ারা যিবা সুন্দর, টল ফিগার ফোয়াল, হতা হই জানে দেইল্যা। 20-30 হাজার টিঁয়ার দর কন্ট্রাক্ট গরি গরি। এই যে হন নি? ইতারা, উইবা তো একবারে মার্কেটত যাদ্দে, কে এক্কানা ঘুরি গারি গেলে কেন অইতো? এ তুই চলার দে না প্রজেক্টর। ইয়ালে তোরও হওয়া ফরদ্দে। অমাল নইয়, ইকিনি ঘুরি এলে গেলে তোঁয়ার আর হারাফ নজরগান তারা ফোয়ালো ন গইত্তো। ঘর লইয়ো মাত্তর, আঁর ফুতাইনত্তু তো জানা আছে, বুড়ো অইলে কইল্লা ডাইবো, গুরা অইলে কইল্লা ডাইবো, জোয়ান অইলে কইল্লা ডাইবো, চেয়ারা সুন্দর অইলে কইল্লা ডাইবো, টুনটুইন্যা আফু, ঝুনঝুইন্যা আফু, মিষ্টি আফু, ঢাকার ডিজাইন সব ভাই। হনো ভুল অর না? এক্কানা বেতাল মিক্কা অদ্দে। কিন্তু ভুল নঅর। ইতারা ডাহানি বেশ কম গরি ফেলাইয়ে, বুড়ি টুড়ি উন তো খবর ন লর। উনর লাই সাদা ফাট্টি লাই দিয়ে। হদে ইবারে ইন্দি বোয়াই দঅ। ইবা টুনটুইন্যা আফু, ঝুনঝুইন্যা আফুরে বোয়াই। বদ্দা তো ফোয়া লই বই লইয়ে। বদ্দারে হদে তুই ন মাইত্তো। আঁর আফুরে এমন হাফর দেখাইয়ুম দে। আফু হঅর ইয়ান চঅ, দোয়ান বাছা। বাবা হদে ইয়ান সুন্দর আছে। হদে ইয়াত্তুন তোঁয়ারে বেশ সুন্দর লার। এইসো। ও বদ্দা, ইবা আঁর ভাবি নে? হদে, হদে বেশি হঅরও সুন্দর, আঁর ভাবিও সুন্দর। হদে নে, হদে নম্বর গো দি গেলে আরো ভালা অইতো। ইতে হদে হঅর লইতে মারছি দে না, বউ বেচি ফেলে ফেলে আসছি দে। দূর গরিয়া বেলা মার্কেটত্তুন গেইয়ে গই, উইতে বাই বিদেশ গেইয়ে গই, এই ফোয়া ইবা খবর লই ফেলাইয়ে, ইতে বউ লইয়েরে আমেরিকা গেইয়ে গই। উইতে বিদেশত্তুন খবর লদ্দে, আঁর বউ হডে? হদে বউ আবুল হোসেন লই যাইয়ে। হদে হডে, হদে গিয়াত। উন্দি ফুলতল মার্কেটত গেইয়ে দে, ফোয়া উগ্গো ইবা মার্কা মারি ফেলাইয়ে তোর বউরে। তুই উগ্গো বউ আমানত আছিল দে, তুই ইবা নিলামত কিল্লাই তুইল্লোস দে? ইবারে ঘুরি গারি লই যাইতি, আজিয়া বউ আঁরা ফইত্তো না। তুই বউল্লা আবার বেড়া দেখিলে তো। তোরে এইল্লা গরি লই যাইতো হই দে কেনে? ইতারা ফাতলে গোস্সর। বেতাল মিক্কা অইলে আঁরা হইয়ো। চলের না? এই হাজার হাজার মানুষ বউ আরাইয়ে দে ফমান আছে না? ন থাইলে আঁত্তুন লবি দে, আঁই বেগ্গো খবর আছে, আঁই বক্তা। আঁই খবর লাকিয়েরে দলিলে গুন দিদ্দে। এবেলা অনরারে হই, ফদ্দা তো ইতারার শেষ অই গিয়ে। নতুন নতুন উদীয়মান হদুয়া ফাড়ি ন উডের ফোয়াছা, ইয়াং জেনারেশন যারে হঅ। ঠিক নে? Young generation. দেইদ্দে হঠাৎ গরি শরীল টরিল ফাঁত গরি ফাড়ি উইট্টে। ফ্যান ফিঁদন আছিল দে, চুলগিরের উদ্দি। এই যে ন মাতর কা? চুলগিরের উদ্দি। সামনের মানুষুন ব্যাটারি ঠান্ডা মারে, অদ্দাত্তে বেশি বিরক্তি লাগে। কারণ মাতছো না, গম লাইবো দেরি। প্যাকেটটুন দি ফেলাবি যখন। এই যে ন মাতের দে। চুলগিরের ফ্যান ফিন্দিবা দে। চুলগিরের নিচে ফ্যান লামক, হাফর নামক। ما أسفل من الكعبين من الإزار في النار. ইবা হাদিস ফরগি দে। আঁর নবী হদ্দে যার চুলগিরের নিচে হাফর নাইম্মে। ما أسفل من الكعبين. কির নিচে? من الإزار في النار. নার মানি দোজখি। হদ্দে দুনিয়াত হনো দোজখি মানুষ চাইতে মনে হইলে ওই মানুষরে চঅ, যে মানুষর চুলগিরার নিচে কি লাইম্মে? বুঝাইত ফারগি নি? গিরার নিচে হঅর নামিলে في النار, ইবা জাহান্নামি। কবরত হই দে ন, দুনিয়াত হই দে। ইবা সার্টিফিকেট দুনিয়াত দি ফেলাইয়ে, ন মাইত্তো। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاة یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ মসলা। ইয়ান কি হইলাম দে? মসলা হইলাম দে হইলে, উগ্গা নবীয়ে 1000 রাকাত নামাজ ফইল্লে যে সওয়াব ফাইবো, এক্কান মসলা শিখিলে। মুয়াত্তা ইমাম মালেক রদিয়াল্লাহু তাআলা আনহু, মানে ইমাম বুখারী রদিয়াল্লাহুর ওস্তাদ। মুয়াত্তা ইমাম মালেক রদিয়াল্লাহু বর্ণনা দেদ্দে, কেউ যদি আগ্রহ লইয়েরে এক্কান মসলা শিখতো মনে হঅ, আঁই হুজুরে হঅর এই মসলান শিখি, এ খিয়াল গরি যে ব্যক্তি এক্কান মসলা শিখিবেল্লা গরি চাইতে আইবো, হান্নান দুনিয়ান হান পাতিতে আইবো। হদে দুনিয়াত গোডা দুনিয়া চাষাবাদ গরি যে ফল ফলাদি ফাইবো, ফঅনর ফরে গুন বিক্রি গরি দান গরি দিলে যে সোয়াব ফাইবো, এক্কান মসলা শিখিলে আল্লাহ এইল্লা সোয়াব দিবো। সুবহানাল্লাহ। তই এইল্লা আঁর মিক্কা চাই থাইক্কো। মসলাগুন খিয়াল গরিবো। ইয়ার ফোয়াছা হদুয়ো? Two quarter. Two quarter pant এডি। থ্রি অইলে, না, থ্রি অইলে আঁডুর নিচে লাইমতো। টু মানি উইট্টে দে। আইচ্ছা, হন নি? টু কোয়ার্টার মানি হডে উইট্টে? থ্রি অইলে নিচে। শরীয়তর মসলা আইয়্যো। আঁডুর উফর কাফর তুলা কবিরা গুনাহ। আঁডুর উদ্দি হঅর তুলা শুধু ইতার গুনাহ অইয়ে দে ন, যে দেইক্যে। তইলে একজনে হজনর বাজাইয়ে চঅ। আহা, সতর কি জিনিস। ফিছদি মাতদ্দে মানুষ্যুনরে এক্কানা ইশারা গরো, আদব রক্ষা গইত্তো হঅ। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই, আর নবীর মাহফিলত মশকারি গইল্লে ইমান যাইবো গই। লানাতুল্লাহি আলা শাররিকুম। গম ন লাইলে বাড়িত যাইবা গই, আদব সহকারে বই থাকন। ইক্কু উজু খিয়াল গরন, আঁরাত্তু আগাগোড়া চঅক। তইলে আঁডুর উদ্দি কাফর তুলন কবিরা গুনাহ। শুধু ইতার গুনাহ অইয়ে দে ন, যে দেইক্যে। আহা। ইয়ার নতুন নতুন ফোয়ালে। কি quarter? Two quarter. Two, three ন, থ্রি অইলে নিচে লাইমতো। চাইর গিল। টু। রাস্তাত আঁডের না? আহা। আঁর রসুলে হদ্দে, এই মানুষ যদি two quarter pant ফিঁদি যদি কবরস্থানর ঢাকদি যায়, কবরবাসী বলে চোখ খুলিয়েরে চাদ্দে, আল্লাহ, দোয়া কলমা তো ন ফইল্লো, ন ফইল্লো। এ সতরগান দেখাই আঁরারে গেল গই দে না, আল্লাহ তার ফথে ঘাডে মৃত্যু গরো। ইয়া আল্লাহ, জবিনে তারে অভিশাপ দেদ্দে, কবরবাসী অভিশাপ দেদ্দে। বুঝাইত ফারগি নে? কি কোয়ার্টার? ইবা তো আর আগে ইয়ে। আর আঁর যেডা জবিনত লাইম্মে দে ইবা গোস মারি গিয়ে দে বারান্দা দুনুয়ান দেখা যার। এক্কেবারে কেঁচি ফেলাইয়ে ফুল। হনো মিছা হতা হইলে ইয়ান হঅ না। হুজুর অনরগান ভুল অইয়ে। ইবা তো আর আগে ইয়ে। ইতে তো টুত। ইতে তো টুত আছিল দে। উইতে তো ডাইরেক্ট ফুল ওয়ান এ গ্রেড। এক্কেবারে কেঁচ মারি টিয়ার উদ্দি গোস লাগাই দিয়ে। কিরে বা, তুঁই বয়স্ক মানুষ ন না, বুড়া মানুষ ন না? তোঁয়ার হঅর ইয়ান ভিজি যক গই, ছিঁড়ি যক গই। তোঁয়াত্তু আঁডুর নিচে থাকা ন ফরিবো? লস গরি হই দে, এগুন আমল গরিবো। জবানা চলেদ্দে হরা, ইয়াল্লাই লসে লসে ওয়াজ গরি যাইর গইদ্দে। আল হাক্কু মুররুন, হজম গরিগো। তবু এক্কান উদাহরণ দির। আর এক্কানা হতান গাঢ় অইবেল্লাই। উগ্গুয়া ফোয়া রাস্তাত আঁডের, জোয়ান ফোয়া, চেহারা সুরত বড় সুন্দর, বাঁকা। হডে আঁডেদ্দে? ঠপ গরি আঁছাড় খাই ফরি গেইয়ে গই। ঠপ গরি আঁছাড় খাই। বন্ধু উয়ারে আছিল, ন আঁসিও, যেঁত্তে এত্তে আঁসনর ন। উনিবি দে। একশর আঁসনত আইলে তোর ইজারা হোয়া ফরিবো। একশর আঁসে দিবে যেতে ন, ইজারা অইলে বেশি আঁসে। আঁছাড় খাই যেত্তে ফোয়া ইবা ফরি গেইয়ে গই, উগ্গুয়া বন্ধু ঢাকত আছিল, ইতার বাড়িত ন লই যা, ফোয়া ইবারে সিএনজি এক্কান ডাকি মাত্তর লই গেল গই দে হসপিটালত। হঅ না? লইয়েরে হারবাঙ্গা ডাক্তররে তুয়াই লইয়ে। ডাক্তরর রুমত ঢুকাইয়ে তারে, লেঙ্গা লেঙ্গা গরি লইয়ে। ডাক্তরে এক্কান এক্সরে দিল। হঅ না? এক্সরে দি চাইয়েরে দেখেদ্দে আঁড্ডি কি অই গেইয়ে গই? ফাডি গেইয়ে গই। ডাক্তরে এন এন্টিবায়োটিক ওষুধ লাগাই দিল দে, লেখি দিল দে। যেন এন ওষুধ দিল দে, ক্যালসিয়াম ভালো ভালো ওষুধ বিদেশি, যেন দ্রুত কি অই যায়? জোড়া লাগি যায়। জোড়া লাগি যায়। সিলবত ওষুধ লেখি ফেলাইয়ে। তই ডাক্তরে হদ্দে আঁই চাইরগান দেশর ডিগ্রি, আঁরে 1500 টিয়া ভিজিট দে। 1500 টিয়া ভিজিট দিল, গম গরি বুইজ্জো হতা। উইতরে ধরি ধরি এদ্দুরত বাড়িত লই আইস্যে। ডাক্তরে ইতে আই বার অই যাদ্দে এই টাইমত রুগীরে চাইয়েরে হদ্দে, ওডা এত সুন্দরগি ফোয়া, তোর চেহারা সুরত সুন্দর, টল ফিকে লাম্বা। তোরা জোয়ান ফইল্যা হাঁসারকা খাই ফেলালি। ইক্কিনি গরি মুচকি আঁসি দিয়ে। হনে? ডাক্তরে মুচকি আঁসি দিয়ে। রুগীয়ে বাদি বার অই বন্ধুরে হদ্দে, ডাক্তরে বেডা যে আঁসি মাইরগে, আঁত্তু লাদে ওষুধ লোয়া ফইত্তো ন। ডাক্তরে যে আঁসি মাইরগে, মনে হদ্দে ওষুধ, আঁর ভিতরে কিচ্ছু ন অয়। ইতে ফাডাই মারি টিঁয়া লই ফেলাই দে। ওষুধ ন লই, সিএনজিত গরি হডে গিয়ে গই? বাড়িত আই গিয়ে। দে দে এক্কানা এক্কানা আঁডিত্তারের, হদ্দে আঁই তো বালা বেডা। ইবা জোর, ক্ষমতা দেখাইয়ে দে। রোগরে গুরুত্ব ন দে, বল দেখাইয়ে দে, শরীরর তেজ দেখার দে। এদ্দুরত ইতে চিত অই ফরিল, ইয়ে সিলাফিয়ান বালুশর তলে লাই দিয়ে। এক সপ্তাহ ন যায়, ঠেং ফুলি টাইট অই গিয়ে গই। হঅ না? ঠেং ফুলি। উইতরে বন্ধুরে আবার ডাইক্যে, "ও বন্ধু, এহন তো আঁর ঠেঙ্গর অবস্থা জটিল। চলো ওডা ডাক্তর ইবার হাছে আবার যাই। ফইল্যা দিন গম লাইগ্যিল, আজিয়া তো বেলাইতে বেহাল অবস্থা অই গিয়ে গই, তোর দেখাও নাই আজি এক সপ্তাহ পর্যন্ত।" সিএনজি এক্কান লই আবার ডাক্তরর হাছে আইস্যে। ডাক্তর, ঠেং কি অই গিয়ে গই? ডাক্তরে হদ্দে, আঁই চাইরগান দেশত্তুন ডিগ্রি আন্নি দে। যেই ওষুধ লেখি দি, এই অবস্থা অইবার তো হনো হতা। কিরে ওডা? এক্সরে আর এক্কান গরাইল। গরাইয়েরে ডাক্তরে চাইয়েরে হদ্দে, তোরে ওষুধ দিলাম দে গুন তুই ন হস? হদ্দে, তুঁই ইক্কিনি আঁসি হইয়ো দে, আঁই মনে গরি কি দে এন্ডে ভিতরে ইয়ে লাইন ছিল, ইয়ান বালুশর তলে গলাই লাইক্যি, তুঁই এক্কানা আঁসি হইয়ো দে ইয়ানর লাই। ডাক্তরে হদ্দে, আবার আঁসিয়েরে তোরে হইর, ঠেং ইয়ান আর লাহা যাইতো ন, হাডিয়েরে ফেলাই দিয়া ফরিবো। বুঝাইত ফারগি নি হইত ফাইত্তাম ন। এক্কানা গরি লস গরি আঁসি হই যাইর গইদ্দে, যুদি আমল ন গরো, বুঝিবা দে ইমান হারাইয়েরে মরা ফরিবো। ইয়ান উদাহরণ দি ফেলাই, আকলদার অইলে আশা গরি বুঝত আই গিয়ে গই। আঁই এক্কানা লস গরি আঁসি হইর বুলি, ইয়ান তুঁই ফেলাই দিবার হনো সুযোগ নাই, বুঝিবা দে তারফরর বি ঠেং হাডি দিলেও তোঁয়ার সমাধান নঅর। এ হাইট্টে হাইট্টে হনো তোঁয়ার শেষ পর্যায়ে গোড়াত পর্যন্ত হাডা ফরের নি। ইয়ান খেয়াল গরা ফরিবো। আল্লায় আমল গরিবার তৌফিক দান গরো। তইলে আইয়ন ফুরুষ অলরে হইদ্দে, মাইয়াফোয়ার উদ্দি যাইলে সতর ফরজ, ফুরুষর উদ্দি অইলে সতর ফরজ। আঁর ভাই এক্কান হতা হই, বক্তৃতা দিবার সমত, ওয়াজ ফরার, নামাজি হমি যার গই। ওয়াজ ফরার, সমাজর ফরিবর্তন ন আইয়ের। তইলে এই ওয়াজর হনো দাম? এদুয়া হতা যে হই গেলাম গই, এত ওয়াজ যে গইল্লাম, অনর 50 বছরর, অনে চার দোয়ানত বই লইয়ন, টেলিভিশন চাইতে লাইগ্যন, রাজনীতিক আলাপ গইত্তে লাইগ্যন, চার দোয়ানে জাতীয় সংসদ বানাই ফেলাইলে, অথচ হানর ফদা ন ফাডাই ফেলার মুয়াজ্জিনে, হাইয়া আলাস সালাহ, নামাজের দিকে আসো, তোঁয়ার তো হনো খবর নাই। আফসুস। হুজুর, আঁই কিচ্ছু ন জানি দে, মসজিদত ন যাই দে। আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি। এ দোয়া জানাজানি ন গরো। যেডে 50 বছর কিছু ন জানে, এডে আর কি জানিবে? হাইয়া আলাস সালাহ। মুয়াজ্জিনে ডাইক্যে না? হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। আঁর নবীয়ে হদ্দে ইবা মুয়াজ্জিনের ডাক ন। ডাইরেক্ট ডাক কার? আল্লাহর। ডাইরেক্ট ডাক কার? আল্লাহর ডাক। হাইয়া আলাস সালাহ, নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। সুবহানাল্লাহ ন কইলে? ঘরত থাকো, বিলত থাকো, খালত থাকো, কুলত থাকো, বোডত থাকো, জাঁজত থাকো, যেডে থাকো। এদ্দুরত হত্তা উগ্গা লাগাই, মসজিদত উজু আঁডো। ও সলমাইন্য বাপ, তুই হডে যর? হদ্দে মসজিদত যাইদ্দে। তুই তো কিচ্ছু ন জানর। হদ্দে আঁই ন জানিলেও হাইয়া আলাস সালাহ, আঁরে ডাকের দে হনে? আঁই আল্লাহর ডাকে যাইর গই দে, আঁই কিচ্ছু ন জানি। যেন জানি এন সইদা মারিগুম দেরি। হদ্দে এই নিয়ত্তান যার ভিতরে আইগিয়ে গই, ইন্নামাল আমালু বিন্নিয়ত। এ বালা নিয়ত্তান যার ভিতরে আইগিয়ে, কিচ্ছু ন জানে। কিন্তু আল্লাহর ভয়ে, ইত্তাকুল্লাহ। আল্লাহর ভয়ে মসজিদত উজু আঁডের দে। আঁর নবীয়ে হদ্দে এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। শাহে মদিনা। মারহাবা। গাউসুল আজম মাইজভান্ডারী। মারহাবা। সাতগাছিয়া দরবার শরীফ। মারহাবা। শাহেনশাহে সিরিকোট। মারহাবা। আহা, গুনাহ মাফ অর না? আঁর রসুলে হদ্দে গুনাহ মাফ অদ্দে ন। জোতা ন ফিন্দে? হঅ না। ঠেঙের নিচে ধুল বালু ন বাজের? যাইদ্দে হডে? ন মাতর কা? মসজিদত। আঁর নবী হদ্দে ধুল বালু বাইজ্জে দে উনো সাক্ষী। সুবহানাল্লাহ। এগুনো তার ফক্ষে কি অইয়্যে? সাক্ষী। কদমে কদমে গুনাহ মাফ অইয়্যে দে ন, ধুল বালু এগুনো সাক্ষী অইয়্যে। লাস্তা যিবা দি যার, কিয়ামতর দিন লাস্তা ইবা বলে ইতার ফক্ষে হতা হইবো। সুবহানাল্লাহ। উজু বানার। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। ফবিত্র অইবার লাই কি বানার? উজু বানার। ন মাতর কা, ন মাতর কা? উজু বানার। উজু বানাইন ন জানো দে বুঝন নাই নিয়ে। তো ন জানিলেও হনে বানার ইতে উজু চাই থাকো না। একবার দুইবার চাইলে আইজার গইত্তো। মানুষ এইল্লা বেকুব ন। এইল্লা বেকুব অইলে এই যে 2 ঘন্টা জাগারে 3 ঘন্টা বানাইন ন ফাইত্তো। অইছে হন নি? এত বেকুব অইলে বিলত কিভাবে হাঁইচ কাডি উইট্টে জাগা উদ্দা লই ফেলা ফরে। বেগ্গুন এমন ঠিক আছে, এত বেকুব ন। শুধু জাগা ইয়ান ন যাদে বেকুব অই বই রইয়্যে দে। মান হুঁশ হদ্দে ন, ন হুঁশ হলা তো। দেখতে দেখতে জানা অই যাইবো গই। মসজিদত যেত্তে গেইয়্যে উজু। আরিফুহুম মিন আসারিল উজুহে, আঁর রসুলে হদ্দে। উজু বানার, আতত ফানি দের। ফানি ফরের না? মুখত ফানি দের, ফরের না? আহা। আঁর নবী হদ্দে আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই রওজাত্তুন ফর্দা খুলি দি উম্মত ইবার চেহারা উজু চাই লাইক্কি। সুবহানাল্লাহ। বউত বছর বাদে উম্মত তুই বুঝিত ফাইল্লি আজিয়ে। তুই দেহদ্দে মুখত্তুন ফানি ফরের। আঁই মদিনার রসুল রওজাত্তুন দেইদ্দে তোর জীবনর গুনাহ ঝরি যার গই। সুবহানাল্লাহ। হায়, হায়, হায়। আল্লাহ। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। মারহাবা। জিন্দাবাদ। জিন্দাবাদ। মারহাবা। হা হা। তইলে উজু বানার না? ফানি ঝরের না? আঁরা দেইদ্দে ফানি ঝরের, নুরুন নবী হদ্দে আতত্তুন। হঠাৎ গরি হলে বেহলে যুদি মরি যাই গই, হঅ না? কুল্লু নাফসিন যায়িকাতুল মউত, ইবা বেগ্গুনত্তে ফরা ফরিবো আগে আর ফিছে। ঠিক না? یہ دنیا مسافر ہے، یہی آخر ٹھکانہ، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ইতে আজিয়া যাদ্দে, আঁর তো হালিয়া যা ফরিবো। তইলে আইয়্যন। হঠাৎ গরি যুদি মরি যাই, ছাডর মাডি গরা দিয়েরে জাম গরি ন দিয়ে? ন মাতর কা? এডে প্রধানমন্ত্রী অইলেও হনো বাত্তি গলাইবার সুযোগ আছে না? পৃথিবীর মহারাজা অইলেও হনো কবরর ভিতর উগ্গা বাত্তি গলাইবার সুযোগ আছে না? আমার দয়াল নবী বলতেছেন, উম্মত বাত্তি লাইগতো ন, বাত্তি রাখবে না। যেই উম্মত্তো ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই উজু বানাইয়্যে, যেই উম্মত্তো ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই, এ উজু বানানো চেহারা, উজু বানানো হাত, উজু বানানো চেহারা, উজু বানানো হাত, অন্ধকার কবরে কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। সুবহানাল্লাহ। বাত্তি দি ফেলাইয়্যে। কবরর আঁধার কবরর বাত্তি। যে ব্যক্তি ফাঁচ ওয়াক্ত ফাঁচবার নামাজত কি বানাইবো? উজু বানাইবো। উজু বানাইবো। আর হনো ব্যক্তি যুদি উজু বানাই ঘুম যা, আল্লাহর রহমতর ফেরেস্তা বলে ইতারে ফাহারা দঅনত থাইবো। গোডা রাইত ভর ইতার গুনাহ মাফ যাইবো। যুদি লাতিয়া ঘুমত মরি যায় গই, ইতারে শহীদি মৃত্যু দান গরিবো। 70 জন ফেরেস্তা লই ইবারে বেহেস্ত দিবো। আর কেন গইত্তো? এবেলা মসজিদত গেলেও, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহ। তুঁই কিচ্ছু ন জানো, আল্লাহর ডরে, ইয়া তো উজু বানানো, তাঁড়ো না, তেন্তে বউত গুনাহ মাফ অই গেইয়ে গই। ইয়া মসজিদত যাই, আল্লাহু আকবার। নিয়ত তো বাঁধি, সিজদা ও জবিনত লুডাই ফেরগে। আল্লায় হদ্দে, ও ফেরেস্তা, হদ্দে লাব্বাইক ও বারি তাআলা। ইতে হল্লা বাজাইয়্যে না মেডিত? হদ্দে বাজাইয়্যে। হদ্দে আল্লাহ দুনিয়ার জবিন ইয়ান ইতার ফক্ষে সাক্ষী গরি দে। সুবহানাল্লাহ। আর কেন গইত্তো কঅ? আল্লাহত্তুন দয়ালু, মা বাফরত্তুন 70 গুণ দয়া আল্লাহত্তে বেশি বিলে হদ্দে। সুবহানাল্লাহ। ইয়াল্লাই ও ভাই, কিচ্ছু ন জানিলেও মসজিদত যাইয়েরে আল্লাহ আল্লাহ গরি সইদা মারো গই। হনো বুড়া মানুষ যুদি মরি যায়, আঁর নবীরে আল্লায় ডাকি হদ্দে, ইয়া রাসূলুল্লাহ, হনো বুড়া মানুষ দাড়ি সাদা অই গেইয়ে দে এইল্লা মানুষ যদি কবরত যায় গই, এগুনরে আজাব দিতে আঁই আল্লাহত্তে শরম লাগে। বুড়া মানুষ মরি গেলে গই এগুনরে, দাড়ি সাদা অই গেইয়ে গই দে, এইল্লা বুড়া মাইনষরে কবরত আজাব দিতে আঁই আল্লাহত্তে কি লাগে? শরম লাগে। শরম লাগে। বুড়া গুনরে আঁই আল্লাহরে শরমাইতো কঅ। আঁই যেন তারারে আজাব দিতে শরম লার, ইতারারে আঁই আল্লাহরে শরমাইতো কঅ। এ বুড়া কাল অইলে মসজিদত যায়, ইন্নামাল আমালু বিল খাওয়াতিম। এ শেষ টাইম যিয়ান ফাইয়্যে, ইয়ানত অইলে যাই যে এক্কান আল্লাহ আল্লাহ গরি সইদা দিতো কঅ। আঁই আল্লাহ রহমানুর রহিম, তারে মাফ গরি দিয়ুম বিলে কঅ। সুবহানাল্লাহ। ওয়াজ দরকার না? এগুন ওয়াজ যদি ফরিবর্তন ন অইলে ভাই আর কিছু গরার নাই, আর কিছু গরার নাই। ইবা এলাকার মেম্বার না? আমি কে খিয়াল নাই। এ ফাতলা আছি বারে জামুতিয়া গই। তোর কামাই। শান্তি লার না? ওয়াজ দরকার না? এগুন দরকার না? তইলে কিচ্ছু ন জানিলেও হডে যাইতাম কইলাম দে? আল্লাহত্তুন বড় দয়া কেউতে। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. বান্দারে, তোমরা যদি গুনাহ করতে করতে গুনার সাগরের মধ্যে ডুবেও যাও, আসমান আর জমিনের খালি জাগা পর্যন্ত গুনাহ করেছো, সাগরের ফানি পরিমাণ তোমরা গুনাহ করেছো, তবু আল্লাহ বলতেছেন, তোমরা নৈরাশ হইও না, এখনো রহমতর দরজা খোলা আছে। এখনো রহমতর দরজা খোলা আছে। আঁই মনে গরি দে আজিয়ার মাহফিল কবুল। আলহামদুলিল্লাহ। আজিয়ার মাহফিল সাকসেস অইয়ে। নামাজ লাইবো না? ফইলা এক নম্বর শুরু গরি গেলাম দে ইমান। ঠিক নে? ইমান ইয়ান ঠিক লাইলে নামাজ এগুন নূরর মতো জ্বলিবো। বাত্তি লাগাই দেন। এইসব হন না? ফর অইয়ে না? জ্বলের না? হ্যাঁ। আঁরাত্তে দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, জুব্বা আছে, বেগ্গুন আছে। কিন্তু ভিতরে নুরুন নবী নাই। তইলে দাড়ি এগুনর হনো দাম নাই। টুপির হনো। এডে লাইন্নুন, মেইন লাইন্নান যদি হাডি দে, আঁধার অই ন গিয়ে গই? তইলে এই বাত্তিরও হনো দাম নাই, এই ফ্যান্ডল ট্যান্ডল এগুনরও হনো। এডে দূর গরি আঁধারত বই দিয়া ফরিবো দে। বিরক্তি লাইলে দূর গরি যাইবা গই। ঠিক নে? ঠিক তদ্রূপ। অনে শেকেল সুরত দাড়ি টুপি বেগ্গুন ঠিক আছে। যদি ভিতরত্তুন নবীরে হাডি দিয়ে দেয়, তইলে আর এগুন ন জ্বলের। দাড়ি ন জ্বলের, নামাজ ন জ্বলের, হজ ন জ্বলের, জাকাত ন জ্বলের, কিন্তু জ্বলিবো দে হুব্বে রসুল নুরুন নবীরে যেত্তে বাজাই ফেলাইয়ো, তোঁয়ার জিনিস এগুনর তলায় তলায় দাম বাড়ি গিয়ে গই। সুবহানাল্লাহ। বড় গরি হঅ। সুবহানাল্লাহ। তইলে ইমান। তইলে ইমান হদুয়া বেশি আইস্যে দে হডে কইলাম দে? হাটহাজারীত ন, দুর্গাপূজাত। আহা। ইতের ইমান হঅতে ইতে হই ন ফারে। ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা ন ফরে, ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা। ইতের ইমান গিয়ে গই। সোজা উত্তর। ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা, ইতের ইমান গিয়ে গই। ফতোয়া। আল্লায় আমল গরিবার তৌফিক দঅক। আমিন। তইলে কয়েকখান মসলা উনো। দরকারি মসলা। চোক্কান খোলা আছে না? এক্কু উজু খিয়াল গরিবো। মসলাগুন দরকার। এক নম্বর শুরু গরি। মসজিদত গেইয়ন। বেগ্গুনে খিয়াল গরো, হডে গেইয়ন দে? উজু বানাইতে লাইগ্গো। এই টাইমর মইধ্যে মুয়াজ্জিনে একামত দের। মুয়াজ্জিনে একামত দের দে ইবা কিয়ল্লাই? ফরজ নামাজল্লাই। বড় গরি। ফরজ নামাজল্লাই। আঁই বানাই দি কি? উজু। এক্কানরে তিনবার তিনবার ধুইতে ধুইতে কয়েক রাকাত যাইত গই ফারে। মসলা বুইজ্জো? এক্কানরে তিনবার তিনবার ধুইতে ধুইতে হয় এক রাকাত? তইলে শুরু অইয়ে দে ইবা ফরজ, এডে তিনবার ধোন সুন্নত। কিন্তু এহন ফরজ যেত্তে শুরু অইয়ে, একবার ধোন ইবা ফরজ। তইলে ভালা গরি হবার ধুইবা দে? একবার, একবার, একবার ভালা গরি ধুইয়েরে নামাজত যাই। আল্লাহু আকবার। এক্কান জানা অইয়ে না? দরকার না? 2 নম্বর। মসজিদত ঢুইক্কন। ঘড়ি উজু খিয়াল ন গরো, চাইর রাকাত সুন্নতর নিয়ত বাঁধি ফেলাইয়ো। যাই মাত্তর দুই রাকাত ফরা অইয়ে, মুয়াজ্জিনে একামত দের। তোঁয়াত্তে বাকি আছে দে? শুরু অইয়ে দে ইবা ফরজ, ফইত্তে লাইগ্গো দে সুন্নত। মসলা বুঝত আইয়ের না? আঁর নবীয়ে হদ্দে ফরজ যেত্তে শুরু অই গেইয়ে গই, দুই রাকাতত কি ফিরাই ফেলো? সালাম ফিরাই ফেলো। সালাম ফিরাই ফেলো। চাইর রাকাতর ফজিলত আল্লায় দান গরি দি ফেলাইবো। সুবহানাল্লাহ। কইয়ে না? বুঝত আইস্যে না? হনো ব্যক্তি ফজরর নামাজত গেইয়ো, জামাত শুরু অই গেইয়ে। জামাত? তোঁয়ার মনে অদ্দে হুজুরে আইজো শুরু গরিগিয়ে দে। আঁই দুই রাকাত সুন্নত ফরিয়েরে জামাতত ধরিত ফাইজ্জুম। এই সময় যদি তোঁয়াত্তে বিশ্বাস লাগে, এই সময় যদি আইয়ে দে অয়, তইলে দুই রাকাত সুন্নত ফরিয়েরে নামাজত কি অইবা? শামিল অইবা। আল্লায় বুঝিবার তৌফিক দঅ। অইন্য নামাজ কজা অইলে ফরজ ফইল্লে অই যাইবো গই, কিন্তু ফজরর নামাজ কাজা অইলেও জোহরর আগে দুই রাকাত সুন্নত, দুই রাকাত ফরজ, সুন্নত দুই রাকাত এগুনো ফরা ফরিবো। মসলা খিয়াল থাইবো না? হ্যাঁ, এবেলা আইয়ো। 4 নম্বর, মসজিদত ঢুইক্কন। বউত জনে নিয়ত বাঁধে দে এইল্লে। বউত জনে বাঁধে এইল্লে। না, কাবাতি শরীফাতে, কাবাতি শরীফাতে মানে কাবারে সামনে লই। তইলে অনে তাল্লুয়া গেইয়ে গই দে চেয়ারা উজু, নইলে আসমান উজু। কিন্তু অনর আত্তা আইবো দে হুইক্কো উজু? ন মাতর কা? এদ্দুরুন মুস্তাহাব, হানর লত্তি বাজন সুন্নত। হানর লত্তি ফইজ্জন্ত যে ব্যক্তি ধরিত ফারগি, ইতার ফজিলত বেশি। হাকাযা তাকুনু ফাদাইলু। হানর লত্তিত আঙ্গুল বাইজ্জে মানি, ও হোদা সিলিন্ডার হানত ধরগি দেরি। হত ফাফ গরগি, হোদা হানর লত্তি ফইজ্জন্ত বাজি গেইয়ে গই মানি, বউত গুনাহ এদ্দুরুন মাফ অই গেইয়ে গই। তইলে ইক্কা ন, ইক্কা ন, হুইক্কো উজু? কিতা আইবো দে? হাত আর। 5 নম্বর, নিয়ত বাইন্ধো। বউত জনে নিয়ত বাঁধি ইক্কে ইক্কে ঢুলে দে বউত আছে। এনে? এভাবে ঢুলতে ঢুলতে কাবাত্তুন যদি সিনা লড়ি যায় গই, নামাজ গেইয়ে গই। খিয়াল থাইবো না? উন দরকার না? আইয়ন। মসজিদত ঢুইক্কন, ন মাইত্তো। মসজিদত ঢুইক্কন। দেখে তো হুজুর রুকুত গেইয়ে গই। হডে গেইয়ে দে? এহন অনে যাইয়েনে নুয়াই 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 গইত্তে গইত্তে বেক্কুন যার। এই যে হন নি? নুয়াই নুয়াই নিয়ত গইত্তে গইত্তে অইবে কি অই যার? উগ্গা রুকু যন গই মানে উগ্গা রাকাত গেইয়ে গই। তোঁয়াত্তে নুয়াইর হনো ফয়োজন নাই। ইন্নামাল আমালু বিন্নিয়ত। তুই হন নিয়তে ঢুইক্কো আল্লায় জানে। যাই মাত্তর আল্লাহু আকবর গরি, আল্লাহু আকবর গরি রুকুত। এই ফোয়া তিনুয়া বোয়া শুনো। দরকারি বিষয় ন না। ইক্কে খিয়াল গরো। খুব গুরুত্বপূর্ণ ওয়াজ আড়ালাইতে হয়, এগুন ন হয়। দরকারি। তইলে নুয়াইর আর দরকার নাই, এই যে হন নি? এনে আল্লাহু আকবর গরি হডে যাইবা গই দে? রুকুত। তো রুকুত গেলে মানে রাকাত উগ্গা ফাই ফেলাইয়ো। ঠিক না? ব্যাস। আর উগ্গা বিষয়। মসজিদত ঢুইক্কন। ঘড়ি উজু চাইলা দে 8-10 মিনিট অই গেইয়ে গই। হুজুরে বইয়েরে মুসল্লি অল লই আত্তাইয়া ফরে। কি ফরে দে? তুঁই খিয়াল গইত্তে লাইগ্গো দে নামাজ কি অই গেইয়ে গই? শেষ অই গেইয়ে গই। এই মাত্র হুজুরে কি ফিরাইবো? সালাম ফিরাইবো। দূর গর, আঁই বারান্দাত ফরি ফেলাই। নামাজ কি অই গেইয়ে গই? হাত্তাইয়া ফরের, এহন কি ফিরাই ফেলাইবো? আঁর নবী হদ্দে খবরদার। যতক্ষণ জামাত আছে, এতক্ষণ তুঁই 1 মিনিট ন, 1 সেকেন্ড সুযোগ ফাইয়ো, 1 সেকেন্ড। আল্লাহু আকবার গরি মাত্তর কাতারত বাজি যও। উইতারা যেইল্লা সওয়াব ফাইয়্যে, আল্লায় এইল্লা সওয়াব তোঁয়ারে দি ফেলাইবো। কারণ তুঁই জামাত ফইজ্জন্ত আইয়েরে বাজি গেইয়্যো। বুঝাইত ফারগি নে? দরকার না? 1 মিনিট কইলাম দে ন, 1 সেকেন্ড। 1 সেকেন্ড সুযোগ ফাইয়্যো, আল্লাহু আকবর গরি কাতারত বজি গেইয়্যো। কারণ আল্লার তো রহমতর অভাব নাই। উইতারা যেইল্লা সওয়াব ফাইয়্যে, তোঁয়ারেও আল্লায় এইল্লা সওয়াব দিয়্যে। বড় গরি? সুবহানাল্লাহ। এক্কান বড় গরি হঅ না। সুবহানাল্লাহ। দরকার না? দরকার না? এবেলা আইয়্যো। আধা শার্ট, আধা গুঞ্জি নামাজ ফরের না? মকরুহে তাহরিমা, নামাজ গেইয়ে গই। আনির। মসলা খিয়াল গরো। আধা শার্ট, আধা গুঞ্জি যে ব্যক্তি অভ্যাস গরি ফেলাইয়্যো, ইবা মকরুহে তাহরিমা, নামাজ শেষ। চুলগিরার উদ্দি, এহন ফ্যান উগ্গো বৈট্টো দে, এহন চুলগিরাত ইন্দি নিচুদি বডিবার হনো সুযোগ? মসলা হদ্দে বৈট্টো হদ্দে কুন্দি? উদ্দি। এহন বৈট্টো বৈট্টো আইজো চুলগিরা নিচে থাই গেইয়ে গই। হদ্দে আর উল্টা বডিবার সুযোগ, ইবা এদ্দুর লাকি দঅ। ইবারে হদ্দে মকরুহে তানজিহ। ইবাও মকরুহ অই গেইয়ে গই। ইয়াল্লাই আঁর নবীয়ে হদ্দে যে ব্যক্তি চুলগিরার নিচে হারদন হাফর লাই দিয়্যে, ইতার গোঁড়া আগুন হাডি ফেলাইবো কিয়ামতর দিন। গোঁড়া হাডি ফেলাইবো। বুঝাইত ফারগি নে? খুব কঠিন ওয়াজ এবং জানিবার ওয়াজ। এবেলা আইয়্যো বউত জন বাঁকা মারিয়েরে টুপি ন ফিঁদে। এই যে হঅন নি? হদ্দে ন ফিঁদে, কিয়া যার? নামাজ ফইল্লো। বাঁকা মারি মাথাত কি ন দে দে? টুপি ন দে দে। আঁর নবীয়ে হদ্দে, "মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদি উম্মতি ফালাহু আজরু মিয়াতি শহীদ।" যে উম্মত্তুয়া সুন্দর গরি টুপি ফিঁদিয়েরে আঁই আল্লার এবাদতর মইধ্যে শামিল অই যাইবো গই, আল্লার এবাদতর মইধ্যে টুপি ফিঁদি সুন্দর গরি আল্লার সামনে থিয়াইবো। ইনদা ফাসাদি উম্মতি ফালাহু আজরু মিয়াতি শহীদ, 100 জন শহীদর সওয়াব দি মানুষ ইবারে বেহেস্ত দিবো বিলি হদ্দে। ওবা টুপির ফজিলত। কিল্লাই ফরদ্দে? হন বাঁকা দেহদ্দে তুই? এবেলা আইয়্যুন। হনো বিরক্তি লার না? কুন দরকার ন? আজিয়া কি বার গেইয়ে? শুক্রবার। জোহরর নামাজ ফরজ হ রাকাত? কে বড় গরি হইলে কি তো? দুই রাকাত। জোহরর নামাজ ফরজ, জুমা, আর দুই রাকাত হডে? খুতবাত। বড় গরি হঅ, আর দুই রাকাত হডে? এহন তুই তো যাইয়েরে মসজিদত গোডা সাপ্তা তো ন গেলি, এই একদিন গেইয়্যস দে, হদ্দে ন গেলে মাইনষে কি হইবো? একদিন বউঅর জ্বালা, হদ্দে বেডা লুডি কিল্লাই লইয়ে দে। ইতে শুক্রবার এনে ন জানে দে, শুক্রবারে ঘরে লুডি লইয়ে দে কিল্লাই। কমপক্ষে বউঅর জ্বালা অইলো মসজিদত গেইয়ে, মাইনষে কি হইবো এই জ্বালা অইলো। শুক্রবার একদিন গেইয়ে দে, এডো বেলেপ মারের দে সব। হঁত্তে মুয়াজ্জিনে একামত দিবো, উজুখানাত বই বই, আসিনা কালাদা, আসিনা কালাদা, আসিনা কালাদা, আসিনা কালাদা। তসবি গনের দে। রাজনীতি। উজুখানাত। খুতবা যার গই। অথচ নামাজর উগ্গা অংশ, ন মাতর কা? নামাজর উগ্গা অংশ যার গই, ইতে গপ চলেদ্দে হডে? আগে সুন্নত ন ফরে, ফরদি আর হনো সুন্নত নাই। আল্লাহু আকবর গরি যেত্তে ইমামে নিয়ত বাইন্ধে এক দূরে যাই মাত্তর উইতারে ঠেলা লই নিয়ত বাঁধি ফেলাইয়ে। ইয়া হ রাকাতত বাইজ্জে দে? খুতবা গেইয়ে গই, সুন্নত ন ফরে। হুজুর, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইক্কে ফিরাইয়েরে, ইক্কে ঘুরার দে, জুতা আতত লই ফেলাইয়ে। আতত লইয়েরে হুজুররে লাম্বা গরি সালাম দের, "হুজুর, আসসালামু আলাইকুম।" হুজুরে হদ্দে, "ওয়ালাইকুম আসসালাম, সুন্নত ন ফরিবা না?" হদ্দে, "বিয়া আছে হুজুর, দোয়া গরিবো। শুক্রবার আজিয়া কি আছে? বিয়া আছে, মিটিং আছে, দোয়া গরিবো।" হে দুই রেকাত ফরিয়েরে আগে সুন্নত নাই, ফিছে সুন্নত ন ফরে, খুতবাও ন উনে, ইতার হনো জুমার নামাজ আদায় অইছে হন নি? ন অয়। অন আল্লায় হদ্দে আঁর লই প্রতারণা গরি দিতে। তাই আল্লার লই প্রতারণা গরি দে। গোস্সা অইয়ো না। উনি আর কেউ গইত্তো নইলে হরা গরি এরে। জাহাঙ্গীর হুজুর দেই, আঁর হতা যাত্তে যাত্তে ফুয়াত ন লাগে তো। আল হক্কু মুররুন। বোঝো না তো তিতে মিক্কা লাগে। হতাগুন কঠিন। এক্কান স্পেশাল সোয়াব লই গেল। আঁর রসুলে হদ্দে অহুদর ফাআর ফরিমাণ সোয়াব দিয়া যাইবো উগ্গা উম্মতরে। স্পেশাল। নামাজর 12 সোয়াব। হদ্দে যে ব্যক্তি তকবিরে উলা, ইমামের সঙ্গে সঙ্গে নিয়ত বাঁধি ফেলাইয়ে, আইজে ইমাম আলহামদু শরীফ শুরু, আইজে সানা ফরদ্দে, কি ফরদ্দে? সানা, সুবহানাকা ফরদ্দে। আইজে আলহামদু শরীফ শুরু, যে উম্মত ইমামের সঙ্গে সঙ্গে তকবিরে উলা নিয়ত বাঁধি ফেলাইতে গিয়ে, ইবারে অহুদর ফাআর ফরিমাণ স্পেশাল সোয়াব দিবো বুলি হদ্দে। সুবহানাল্লাহ। অহুদর ফাআর ইবা হত জানো না? ও কেউ উমরাত গেলে, হজত গেলে দেইক্কে, ইবা 7 কিলোমিটার। হ কিলো? অহুদর ফাআর ইবা 7 কিলোমিটার সোয়াব, এদুয়া সোয়াব, ইমামর উয়ারে নিয়ত বাঁধিলে দিবো বুলি হদ্দে আল্লায় স্পেশাল। ওয়াজ ওভার অই গেইয়ে গই, আলহামদুলিল্লাহ। যে ওয়াজ গরি ফেলাই, উন এব্বারে ওভার অই গেইয়ে গই। এগুন যুদি আমল গরিত ফারো, এব্বারে হোয়াল ফরিষ্কার। কারণবশত জুমার নামাজ ফরি ন ফাইলে জোহরর নামাজ ফরিবো। হ্যাঁ, কেউ যুদি জুমা ন ফায়, আইস্তে আইস্তে জুমা গেইয়ে গই, ইতে কিয়র নামাজ? জোহরর নামাজ ফরিবো। আল্লায় আঁরারে বুঝিবার তৌফিক দওক। আমিন। আঁর নবীরে সালাম দও। ইয়া নবী। তইলে খঅর ফিন্দিবে দে হদ্দুর উদ্দি? গিরার উদ্দি। গিরার নিচে খঅর নামিলে ফিন্নার, ইবা জাহান্নামি। কবরত হইয়ে দে ন, দুনিয়াত হইয়ে দে। ইবা সার্টিফিকেট দুনিয়াত দি ফেলাইয়ে, নামাইত্তো। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ মসলা। ইয়ান কি হইলাম দে? মসলা হইলাম দে হইলে, উগ্গা নবীয়ে 1000 রাকাত নামাজ ফইল্লে যে সোয়াব ফাইবো, এক্কান মসলা শিখিলে। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু তাআলা আনহু, মানে ইমাম বুখারী রাদিয়াল্লাহুর ওস্তাদ। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু বর্ণনা দে, কেউ যুদি আগ্রহ লইয়েরে এক্কান মসলা শিখতো মনে হঅ, আঁই হুজুরে হঅর এ মসলান শিখি। এ খিয়াল গরি যে ব্যক্তি এক্কান মসলা শিখিবেল্লা গরি চাইতে আইবো, হান্নান দুনিয়ান হান ফাতিতে আইবো। হদ্দে দুনিয়াত গোডা দুনিয়া চাষাবাদ গরি যে ফল ফলাদি ফাইবো, ফঅনর ফরে গুন বিক্রি গরি দান গরি দিলে যে সোয়াব ফাইবো, এক্কান মসলা শিখিলে আল্লাহ এইল্লা সোয়াব দিবো। সুবহানাল্লাহ। তই আঁর মিক্কা চাই থাইক্কো। মসলাগুন খিয়াল গরিবো। ইয়ার ফোয়াছা হদুয়ো? Two quarter. Two quarter pant এরি। থ্রি অইলদে, না, থ্রি অইলে আঁডুর নিচে লাইমতো। টু মানি উইট্টে দে। আইচ্ছা, হঅন নি? টু কোয়ার্টার মানি হডে উইট্টে? থ্রি অইলে নিচে। শরীয়তর মসলা ইয়ো। আঁডুর উফর কাফর তুলা কবিরা গুনা। আঁডুর উদ্দি হঅর তুলা শুধু ইতের গুনা অইয়ে দে ন, যে দেইক্কে। তইলে একজনে হজনর বাজাইয়ে চঅ। আহা, সতর কি জিনিস। ফিছেদে মাতর দে মানুষুনরে এক্কানা ইশারা গরো, আদব রক্ষা গইত্তো হঅ। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। আর নবীর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। লানাতুল্লাহি আলা শাররিকুম। গম ন লাইলে বাড়িত যাইবা গই, আদব সহকারে বই থাকন। ইক্কু উজু খিয়াল গরন, আঁরাত্তু আগাগোড়া চোখ। তইলে আঁডুর উদ্দি হাফর তুলন কবিরা গুনাহ। শুধু ইতার গুনাহ অইদে ন, যে দেইক্যে। আহা। ইয়ার নতুন নতুন ফোয়ালে। কি quarter? Two quarter. Two, three ন, থ্রি অইলে নিচে লাইমতো। চাইর গিল। টু। রাস্তাত আঁডের না? আহা। আঁর রসুলে হদ্দে, এই মানুষ যুদি two quarter pant ফিঁদি যুদি কবরস্থানর ঢাকদি যায়, কবরবাসী বলে চোখ খুলিয়েরে চাদ্দে, আল্লাহ, দোয়া কলমা তো ন ফইল্লো, ন ফইল্লো, এ সতরগান দেখাই আঁরারে গেল গই দে না, আল্লাহ তার ফথে ঘাটে মৃত্যু গরো। ইয়া আল্লাহ, জবিনে তারে অভিশাপ দেদ্দে, কবরবাসী অভিশাপ দেদ্দে। বুঝাইত ফারগি নি? কি quarter? Two quarter. ইবা তো আর আগে ইয়ে। আর আঁর যেডা জবিনত লাইম্মে দে ইবা গোস মারিগিয়ে দে বারান্দা দুনুয়ান দেখা যার। এক্কেবারে কেঁচি ফেলাইয়ে ফুল। হনো মিছা হতা হইলে ইয়ান হঅ না। হুজুর অনর গান ভুল অইয়ে। ইবা তো আর আগে ইয়ে। ইতে তো টুত। ইতে তো টুত আছিল দে। উইতে তো direct full one A grade. এক্কেবারে কেঁচ মারি টিয়ার উদ্দি গোস লাগাই দিয়ে। কিরে বা, তুঁই বয়স্ক মানুষ ন না, বুড়া মানুষ ন না? তোঁয়ার হঅর ইয়ান ভিজি যক গই, ছিঁড়ি যক গই। তোঁয়ার তো আঁডুর নিচে থাকা ন ফরিবো? লস গরি হই দে, এগুন আমল গরিবো। জবানা চলেদ্দে হরা, ইয়াল্লাই লসে লসে ওয়াজ গরি যাইর গই দে। আল হক্কু মুররুন, হজম গরিগো। তবু এক্কান উদাহরণ দির, আর এক্কানা হতান গাঢ় অইবাল্লাই। উগ্গা ফোয়া রাস্তাত আঁডের, জোয়ান ফোয়া, চেহারা সুরত বড় সুন্দর, বাঁকা। হডে আঁডের দে? ঠপ গরি আঁছার খাই ফরি গেইয়ে গই। ঠপ গরি আঁছার খাই। বন্ধু আঁরে আছিল, ন আঁসিও, যেঁত্তে এত্তে আঁসনর ন। উনিবি দে। একশর আঁসনত তাইলে তোর ইজারা হোয়া ফরিবো। একশর আঁসে দিবে যেতে ন, ইজারা অলে বেশি আঁসে। আঁছার খাই যেঁত্তে ফোয়া ইবা ফরি গেইয়ে গই, উগ্গা বন্ধু ঢাকত আছিল, ইতার বাড়িত ন লই যা, ফোয়া ইবারে সিএনজি এক্কান ডাকি মাত্তর লই গেল গই দে হসপিটালত। হঅ না? লইয়েরে হাড় ভাঙ্গা ডাক্তররে তুয়াই লইয়ে। ডাক্তরর রুমত ঢুকাইয়ে তারে, লেঙ্গা লেঙ্গা গই লইয়ে। ডাক্তরে এক্কান এক্সরে দিল। হঅ না? এক্সরে দি চাইয়েরে দেখেদ্দে আঁড্ডি কি অই গেইয়ে গই? ফাডি গেইয়ে গই। ডাক্তরে এন এন্টিবায়োটিক ওষুধ লাগাই দিল দে, লেখি দিল দে। যেন এন ওষুধ দিল দে, ক্যালসিয়াম ভালো ভালো ওষুধ বিদেশি, যেন দ্রুত কি অই যায়? জোড়া লাগি যায়। জোড়া লাগি যায়। সিলবত ওষুধ লেখি ফেলাইয়ে। তই ডাক্তরে হদ্দে, আঁই চাইরগান দেশর ডিগ্রি, আঁরে 1500 টিয়া ভিজিট দে। 1500 টিয়া ভিজিট দিল, গম গরি বুইজ্জো হতা। উইতারে ধরি ধরি এদ্দুরত বাড়িত লই আইস্যে। ডাক্তরে ইতে আই বার অই যাদ্দে এই টাইমত রুগীরে চাইয়েরে হদ্দে, ওডা এত সুন্দরগা ফোয়া, তোর চেহারা সুরত সুন্দর, টল ফিকে লাম্বা। তোরা জোয়ান ফোয়া এইল্লা আঁছার কা খাই ফেলালি? ইক্কিনি গরি মুচকি আঁসি দিয়ে। হনে? রুগীয়ে। ডাক্তরে মুচকি আঁসি দিয়ে। রুগীয়ে বাদি বার অই বন্ধুরে হদ্দে, ডাক্তরে বেডা যে আঁসি মাইরগে, আঁত্তু লাদে ওষুধ লোয়া ফইত্তো ন। ডাক্তরে যে আঁসি মাইরগে, মনে হদ্দে ওষুধ, আঁর ভিতরে কিচ্ছু ন অয়। ইতে ফাডাই মারি টিঁয়া লই ফেলাই দে। ওষুধ ন লই সিএনজিত গরি হডে গেইয়ে গই? বাড়িত আই গেইয়ে। দে দে এক্কানা এক্কানা আঁডিত তারের, হদ্দে আঁই তো ভালা বেডা। ইবা জোর, ক্ষমতা দেখাই দে। রোগরে গুরুত্ব ন দে, বল দেখাই দে, শরীলর তেজ দেখা দে। এদ্দুরত ইতে চিত অই ফরি লইয়ে, সিলাফিয়ান বালুশর তলে লাই দিয়ে। এক সাপ্তা ন যায়, ঠেং ফুলি টাইট অই গেইয়ে গই। হঅ না? ঠেং ফুলি? উইতারে বন্ধুরে আবার ডাইক্যে, "ও বন্ধু, এহন তো আঁর ঠেঙ্গর অবস্থা জটিল। চলো ওডা ডাক্তর ইবার হাছে আবার যাই।" ফইল্যা দিন গম লাইগ্যিল, আজিয়া তো বেহাল অবস্থা অই গিয়ে, তো দেহা নাই আজি এক হাপ্তা ফইয্যন্ত। সিএনজি এক্কান লই আবার ডাক্তরর হাছে আইস্যে। ডাক্তর, ঠেং কি অই গিয়ে গই? ডাক্তরে হদ্দে, আঁই চাইরগান দেশত্তুন ডিগ্রি আন্নি দে। যেই ওষুধ লেখি দি, এই অবস্থা অইবার তো হনো হতা। কিরে ওডা? এক্সরে আর এক্কান গরাইল। গরাইয়েরে ডাক্তরে চাইয়েরে হদ্দে, তোরে ওষুধ দিলাম দে গুন তুই ন হস? হদ্দে, তুঁই কিনি আঁসি হইয়ো দে, আঁই মনে গরি কি দে এন্ডে ভিতরে কিছু ন। ইয়ে লাইন ছিল, ইয়ান বালুর তলে গলাই লাইক্যি, তুঁই এক্কানা আঁসি হইয়ো দে ইয়ান লাই। ডাক্তরে হদ্দে, আবার আঁসিয়েরে তোরে হইর, ঠেং ইয়ান আর লাহা যাইতো ন, হাডিয়েরে ফেলাই দিয়া ফরিবো। বুঝাইত ফারগিনি হইত ফাইত্তাম ন। এক্কানা গরি লস গরি আঁসি হই যাইর গইদ্দে, যুদি আমল ন গরো, বুঝিবা দে ইমান হারাইয়েরে মরা ফরিবো। ইয়ান উদাহরণ দি ফেলাই, আকলদার অইলে আশা গরি বুঝত আই গিয়ে গই। আঁই এক্কানা লস গরি আঁসি হইর বুলি, ইয়ান তুঁই ফেলাই দিবার হনো সুযোগ নাই, বুঝিবা দে তারফর বি ঠেং হাডি দিলেও তোঁয়ার সমাধান নঅর। এ হাইট্টে হাইট্টে হনো তোঁয়ার শেষ পর্যায়ে গোড়াত ফইয্যন্ত হাডা ফরের নি। ইয়ান খেয়াল গরা ফরিবো। আল্লায় আমল গরিবার তৌফিক দান গরক। তইলে আইয়ন ফুরুষ অলরে হইদ্দে, মাইয়াফুয়ার উদ্দি যাইলে সতর ফরজ, ফুরুষর উদ্দি অইলে সতর ফরজ। আঁর ভাই এক্কান হতা হই, বক্তৃতা দিবার সমত, ওয়াজ ফরার, নামাজি হমি যার গই। ওয়াজ ফরার, সমাজর ফরিবর্তন ন আইয়ের। তইলে এই ওয়াজর হনো দাম? এদুয়া হতা যে হই গেলাম গই, এত ওয়াজ যে গইল্লাম, অনর 50 বছরর, অনে চার দোয়ানত বই লইয়ন, টেলিভিশন চাইতে লাইগ্যন, রাজনীতিক আলাপ গইত্তে লাইগ্যন, চার দোয়ানে জাতীয় সংসদ বানাই ফেলাইলে, অথচ হানর ফদা ন ফাডাই ফেলার মুয়াজ্জিনে, হাইয়া আলাস সালাহ, নামাজের দিকে আসো, তোঁয়ার হনো খবর নাই। আফসুস। হুজুর, আঁই কিচ্ছু ন জানি দে, মসজিদত ন যাই দে। আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি। এ দোয়া জানাজানি ন গরো। যেডে 50 বছর কিছু ন জানে, এডে আর কি জানিবা? হাইয়া আলাস সালাহ। মুয়াজ্জিনে ডাইক্কে না? ডাইক্কে। হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। আঁর নবীয়ে হদ্দে ইবা মুয়াজ্জিনর ডাক ন। ডাইরেক্ট ডাক কার? আল্লাহর। ডাইরেক্ট ডাক কার? আল্লাহর ডাক। হাইয়া আলাস সালাহ, নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। কল্যাণের দিকে। সুবহানাল্লাহ ন কইলে? সুবহানাল্লাহ। ঘরত থাকো, বিলত থাকো, খালত থাকো, কুলত থাকো, বোডত থাকো, জাঁজত থাকো, যেডে থাকো। এ দূরত হত্তা উগ্গা লাগাই, মসজিদত যুয়া আঁডো। ও সলমাইন্না বাপ, তুই হডে যর? হদ্দে মসজিদত যাইদ্দে। তুই তো কিচ্ছু ন জানর। হদ্দে আঁই ন জানিলেও হাইয়া আলাস সালাহ, আঁরে ডাকের দে হনে? আঁই আল্লাহর ডাকে যাইর গই দে, আঁই কিচ্ছু ন জানি। যেন জানি এন সইদা মারিগুম দেরি। হদ্দে এই নিয়ত্তান যার ভিতরে আই গিয়ে, ইন্নামাল আমালু বিন্নিয়ত। এ ভালা নিয়ত্তান যার ভিতরে আই গিয়ে কিচ্ছু ন জানে। কিন্তু আল্লাহর ভয়ে, ইত্তাকুল্লাহ। আল্লাহর ভয়ে মসজিদত যুয়া আঁডর দে। আঁর নবীয়ে হদ্দে এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। শাহে মদিনা। মারহাবা। গাউসুল আজম মাইজভান্ডারী। মারহাবা। সাদে গাউসিয়া দরবার শরীফ। মারহাবা। শাহেনশাহে সিরিকোট। মারহাবা। আহা, গুনাহ মাফ অর না? আঁর রসুলে হদ্দে গুনাহ মাফ অর দে ন। জোতা ন ফিন্দে? হঅ না। ঠেঙের নিচে ধুল-বালু ন বাজের? যাইদ্দে হডে? মসজিদত। ন মাতর কা? মসজিদত। আঁর নবীয়ে হদ্দে ধুল-বালু বাইজ্জে দে উনো সাক্ষী। সুবহানাল্লাহ। এগুনো তার পক্ষে কি অইয়ে? সাক্ষী। কদমে কদমে গুনাহ মাফ অইয়ে দে ন, ধুল-বালু এগুনো সাক্ষী অইয়ে। রাস্তা যিবাদি যার কিয়ামতর দিন রাস্তা ইবা বলে ইতার পক্ষে হতা হইবো। সুবহানাল্লাহ। উজু বানার। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। ফবিত্র অইবার লাই কি বানার? উজু বানার। ন মাতর কা, ন মাতর কা? উজু বানার। উজু বানাইন ন জানো দে বুঝন নাই নিয়ে? তো ন জানিলেও হনে বানার ইতে উজু চাই থাকো না। একবার দুইবার চাইলে আইজের গইত্তো। মানুষ এইল্লে বেকুব ন। এইল্লে বেকুব অইলে ইতে 2 ঘন্টা জাগারে 3 ঘন্টা বানাইন ন ফাইত্তো। অইছে হন নি? এত বেকুব অইলে বিলত কিভাবে হাঁইচ কাডি উইট্টো জাগা উদ্দো লই ফেলা ফরে। বেগ্গুন এগুন ঠিক আছে, এত বেকুব ন। শুধু জাগা ইয়ান ন যাদে বেকুব অই বই রইয়ে দে। মান হুঁশ হর দে না, হুঁশ হলা তো। দেখতে দেখতে জানা অই যাইবো গই। মসজিদত যেত্তে গেইয়ে, উজু। আরিফুহুম মিন আসারিল উজুহে, আঁর রসুলে হদ্দে। উজু বানার, আতত ফানি দের। ফানি ফরের না? মুখত ফানি দের, ফরের না? আহা। আঁর নবী হদ্দে আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই রওজাত্তুন ফর্দা খুলি দি উম্মত ইবার চেহারা উজু চাই লাইক্কি। সুবহানাল্লাহ। বউত বছর বাদে উম্মত তুই বুঝিত ফাইল্লি আজিয়ে। তুই দেহস দে মুখত্তুন ফানি ফরের। আঁই মদিনার রসুল রওজাত্তুন দেইদ্দে তোর জীবনর গুনাহ ঝরি যার। সুবহানাল্লাহ। হায়, হায়, হায়। আল্লাহ। ইয়া রাসূলুল্লাহ। মারহাবা। জিন্দাবাদ। জিন্দাবাদ। মারহাবা। হা হা। তইলে উজু বানার না? ফানি ঝরের না? আঁরা দেইদ্দে ফানি ঝরের, নুরুন নবী হদ্দে আতত্তুন। হঠাৎ গরি হলে বেকলে যুদি মরি যাই গই, হঅ না? কুল্লু নাফসিন যায়িকাতুল মউত, ইবা বেয়াগ্গুনত্তে ফরা ফরিবো আগে আর ফিছে। ঠিক না? یہ دنیا مسافر ہے، یہی آخر ٹھکانہ، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ইতা আজিয়া যাদ্দে, আঁর তো হালিয়া যা ফরিবো। তইলে আইয়্যোন। হঠাৎ গরি যুদি মরি যাই, ছাডর মাডি গরা দিয়েরে জাম গরি ন দিয়ে? ন মাতর কা? এডে প্রধানমন্ত্রী অইলেও হনো বাত্তি গলাইবার সুযোগ আছে না? পৃথিবীর মহারাজা অইলেও হনো কবরর ভিতর উগ্গা বাত্তি গলাইবার সুযোগ আছে না? আমার দয়াল নবী বলতেছেন, উম্মত বাত্তি লাইগ্যো ন, বাত্তি রাখবে না। যেই উম্মত ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই উজু বানাইয়ে, যেই উম্মত ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই, এ উজু বানানো চেহারা, উজু বানানো হাত, উজু বানানো চেহারা, উজু বানানো হাত, অন্ধকার কবরে কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। সুবহানাল্লাহ। বাত্তি দি ফেলাইয়ে। কবরর আঁধার কবরর বাত্তি। যে ব্যক্তি ফাঁচ ওয়াক্ত ফাঁচবার নামাজত কি বানাইবো? উজু বানাইবো। উজু বানাইবো। আর হনো ব্যক্তি যুদি উজু বানাই ঘুম যা, আল্লাহর রহমতর ফেরেস্তা বলে ইতারে ফাহারা দঅনত থাইবো। গোডা রাইত ভর ইতার গুনাহ মাফ যাইবো। যুদি লাতিয়া ঘুমত মরি যায় গই, ইতারে শহীদি মৃত্যু দান গরিবো। 70 জন ফেরেস্তা লই ইবারে বেহেস্ত দিবো। আর কেন গইত্তো? এবেলা মসজিদত গেলেও, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহ। তুঁই কিচ্ছু ন জানো, আল্লাহর ডরে, ইয়া তো উজু বানানো, তাঁর ন, তেন্তে বউত গুনাহ মাফ অই গিয়ে গই। ইয়া মসজিদত যাই, আল্লাহু আকবার। নিয়ত তো বাঁধি, সিজদা ও জবিনত লুডাইবার গিয়ে। আল্লায় হদ্দে, "ও ফেরেস্তা," হদ্দে, "লাব্বাইক ও বারি তাআলা।" ইতে হল্লা বাজাইয়ে না মেডিত? হদ্দে বাজাইয়ে, হদ্দে আল্লাহ দুনিয়ার জবিন ইয়ান ইতার ফক্ষে সাক্ষী গরি দে। সুবহানাল্লাহ। আর কেন গইত্তো কঅ? আল্লাহত্তুন দয়ালু, মা-বাফরত্তুন 70 গুণ দয়া আল্লাহত্তে বেশি বিলে হদ্দে। সুবহানাল্লাহ। ইয়াল্লা অ ভাই, কিচ্ছু ন জানিলেও মসজিদত যাইয়েরে আল্লাহ আল্লাহ গরি সইদা মারো গই। হনো বুড়া মানুষ যুদি মরি যায়, আঁর নবীরে আল্লায় ডাকি হদ্দে, "ইয়া রাসূলুল্লাহ, হনো বুড়া মানুষ দাড়ি সাদা অই গেইয়ে দে এইল্লা মানুষ যুদি কবরত যায় গই, এগুনরে আজাব দিতে আঁই আল্লাহত্তে শরম লাগে।" বুড়া মানুষ মরি গেলে গই এগুনরে শাড়ি সাদা অই গেইয়ে গই দে, এইল্লা বুড়া মাইনষরে কবরত আজাব দিতে আঁই আল্লাহত্তে কি লাগে? শরম লাগে। শরম লাগে। বুড়া গুনরে আঁই আল্লাহরে শরমাইতো কঅ, আঁই যেন তারারে আজাব দিতে শরম লার, ইতারারে আঁই আল্লাহরে শরমাইতো কঅ। এ বুড়া কাল অইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। এ শেষ টাইম যিয়ান ফাইয়ে, ইয়ানত অইলে যাই যে এক্কান আল্লাহ আল্লাহ গরি সইদা দিতো কঅ, আঁই আল্লাহ রহমানুর রহিম, তারে মাফ গরি দিয়ুম বিলে কঅ। সুবহানাল্লাহ। এহন ওয়াজ দরকার না? এগুন ওয়াজ যুদি ফরিবর্তন ন অইলে অ ভাই আর কিছু গরার নাই, আর কিছু গরার নাই। ইবা এলাকার মেম্বার না? কার মিক্কা খিয়াল নাই। এ ফাতলা আঁসি বারে জামুতিয়া গই। তোরা কামাই। শান্তি লার না? ওয়াজ দরকার না? এগুন দরকার না? তইলে কিচ্ছু ন জানিলেও হডে যাইতাম কইলাম দে? আল্লাহত্তুন বড় দয়া কেউতে। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. বান্দারে, তোমরা যদি গুনাহ করতে করতে গুনার সাগরের মধ্যে ডুবেও যাও, আসমান আর জমিনের খালি জাগা পর্যন্ত গুনাহ করেছো, সাগরের ফানি পরিমাণ তোমরা গুনাহ করেছো, তবু আল্লাহ বলতেছেন, তোমরা নৈরাশ হইও না, এখনো রহমতের দরজা খোলা আছে। এখনো রহমতের দরজা খোলা আছে। আঁই মনে গরি দে আজিয়ার মাহফিল কবুল। আলহামদুলিল্লাহ। আজিয়ার মাহফিল সাকসেস অইয়ে। নামাজ লাইবো না? ফইলা 1 নম্বর শুরু গরি গেলাম দে ইমান। ঠিক নে? ইমান ইয়ান ঠিক লাইলে নামাজ এগুন নূরর মতো জ্বলিবো। বাত্তি লাগাইয়ে দে না? এইসব হন না? ফর অইয়ে না? জ্বলের না? হ্যাঁ। আঁরাত্তে দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, জুব্বা আছে, বেগ্গুন আছে। কিন্তু ভিতরে নুরুন নবী নাই। তইলে দাড়ি এগুনর হনো দাম নাই। টুপির হনো। এডে লাইন্নুন, মেইন লাইন্নান যদি হাডি দে, আঁধার অই ন গিয়ে গই? তইলে এই বাত্তিরও হনো দাম নাই, এই ফ্যান্ডল ট্যান্ডল এগুনরও হনো। এডে দূর গরি আঁধারত বই দিয়া ফরিবো দে। বিরক্তি লাইলে দূর গরি যাইবা গই। ঠিক নে? ঠিক তদ্রূপ অনর শেকেল সুরত দাড়ি টুপি বেগ্গুন ঠিক আছে, যদি ভিতরত্তুন নবীরে হাডি দিয়ে দে, তইলে আর এগুন ন জ্বলের। দাড়ি ন জ্বলের, নামাজ ন জ্বলের, হজ ন জ্বলের, জাকাত ন জ্বলের, কিন্তু জ্বলিবো দে হুব্বে রসুল নুরুন নবীরে যেত্তে বাজাই ফেলাইয়ো, তোঁয়ার জিনিস এগুনর তলায় তলায় দাম বাড়ি গিয়ে গই। সুবহানাল্লাহ। বড় গরি হঅ। সুবহানাল্লাহ। তইলে ইমান। তইলে ইমান হদুয়া বেশি আইস্যে দে হডে হইলাম দে? হাটহাজারীত দুর্গা পূজাত। আহা। ইতের ইমান হঅত্তে গিয়ে ইতে হই ন ফারে। ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা ন ফরে, ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা। ইতের ইমান গিয়ে গই। সোজা উত্তর। ইচ্ছাকৃত হনো ব্যক্তি যদি তিন জুমা, ইতের ইমান গিয়ে গই। ফতোয়া। আল্লায় আমল গরিবার তৌফিক দঅক। আমিন। তইলে হয়েকখান মসলা উনো। দরকারি মসলা। চোক্কান খোলা আছে না? এক্কু উজু খিয়াল গরিবো। মসলাগুন দরকার। 1 নম্বর শুরু গরি। মসজিদত গেইয়্যোন। বেগ্গুনে খিয়াল গরো, হডে গেইয়্যোন দে? উজু বানাইতে লাইগ্গো। এই টাইমের মইধ্যে মুয়াজ্জিনে একামত দের। মুয়াজ্জিনে একামত দের দে ইবা কিয়ল্লাই? ফরজ নামাজল্লাই। বড় গরি। ফরজ নামাজল্লাই। আঁই বানাইদ্দে কি? উজু। এক্কানরে তিনবার তিনবার ধুইতে ধুইতে হয়েক রাকাত যাইতগই ফারে। মসলা বুইজ্জো? এক্কানরে তিনবার তিনবার ধুইতে ধুইতে হয়েক রাকাত। তইলে শুরু অইয়ে দে ইবা ফরজ। এডে তিনবার ধোন সুন্নত। কিন্তু এহন ফরজ যেত্তে শুরু অইয়ে, একবার ধোন ইবা ফরজ। তইলে ভালা গরি হবার ধুইবা দে? একবার, একবার, একবার ভালা গরি ধুইয়েরে নামাজত যাই, আল্লাহু আকবার। এক্কান জানা অইয়ে না? দরকার না? 2 নম্বর। মসজিদত ঢুইক্কন। গরি উজু খিয়াল ন গরো, চাইর রাকাত সুন্নতর নিয়ত বাঁধি ফেলাইয়্যো। যাই মাত্তর দুই রাকাত ফরা অইয়ে, মুয়াজ্জিনে একামত দের। তোঁয়াত্তে বাকি আছে দে? শুরু অইয়ে দে ইবা ফরজ, ফইত্তে লাইগ্গো দে সুন্নত। মসলা বুঝত আইয়ের না? আঁর নবীয়ে হঅদ্দে ফরজ যেত্তে শুরু অই গেইয়ে গই, দুই রাকাতত কি ফিরাই ফেলো? সালাম ফিরাই ফেলো। সালাম ফিরাই ফেলো। চাইর রাকাতর ফজিলত আল্লায় দান গরি দি ফেলাইবো। সুবহানাল্লাহ। কইয়ে না? বুঝত আইস্যে না? হনো ব্যক্তি ফজরর নামাজত গেইয়্যো, জামাত শুরু অই গেইয়ে গই। জামাত? তোঁয়ার মনে অদ্দে হুজুরে আইজো শুরু গরি গিয়ে দে। আঁই দুই রাকাত সুন্নত ফরিয়েরে জামাতত ধরিত ফাইরগুম। এই সময় যুদি তোঁয়াত্তে বিশ্বাস লাগে, এই সময় যুদি আইয়ে দে অয়, তইলে দুই রাকাত সুন্নত ফরিয়েরে নামাজত কি অইবা? শামিল অইবা। আল্লায় বুঝিবার তৌফিক দঅক। অইন্য নামাজ কজা অইলে ফরজ ফইল্লে অই যাইবো গই। কিন্তু ফজরর নামাজ কাজা অইলেও জোহরর আগে দুই রাকাত সুন্নত, দুই রাকাত ফরজ, সুন্নত দুই রাকাত এগুনও ফরা ফরিবো। মসলা খিয়াল থাইবো না? হ্যাঁ, এবেলা ইয়র। 4 নম্বর, মসজিদত ঢুইক্কন। বউত জনে নিয়ত বাঁধে দে এইল্লে। বউত জনে বাঁধে এইল্লে। না, কাবাতি শরীফাতে, কাবাতি শরীফাতে মানে কাবারে সামনে লই। তইলে অনে তাল্লুক অই গিয়ে দে চেয়ারা উজু, নইলে আসমান উজু। কিন্তু অনর আত থাইবো দে হুইক্কো উজু? ন মাতর কা? এদ্দুরুন মুস্তাহাব, হানর লত্তি বাজন সুন্নত। হানর লত্তি পর্যন্ত যে ব্যক্তি ধরিত ফাইরগি, ইতার ফজিলত বেশি। هكذا تكون فضائل। হানর লত্তিত আঙ্গুল বাইজ্জে মানি, ও হোদা সিলিন্ডার হানত ধরগি দেরি। হত ফাফ গরগি, হোদা হানর লত্তি পর্যন্ত বাজি গেইয়ে গই মানি, বউত গুনাহ এদ্দুরত মাফ অই গেইয়ে গই। সুবহানাল্লাহ। তইলে ইক্কো ন, ইক্কো ন, হুইক্কো উজু? কি থাইবো দে? হাত আর 5 নম্বর, নিয়ত বাইন্দো। বউত জনে নিয়ত বাঁধি ইক্কে ইক্কে ঢুলে দে বউত আছে। এনে? এভাবে ঢুলতে ঢুলতে কাবাত্তুন যুদি সিনা লড়ি যায় গই, নামাজ গেইয়ে গই।